민주의 달 5월. 방콕에도 어김없이 5월은 찾아오고 방콕 민주항쟁 6주년을 맞아 아들을 가슴에 묻은 어머니들의 한이 되살아나고 있습니다. 1992년 5월 민주항쟁의 재단에 아들을 바친 어머니들. 그 어머니들의 마르지 않는 피눈물 속에 고단한 민주화의 장정은 아직도 이어지고 있습니다. 닭발승의 발길이 하루를 여는 태국의 아침. 북동부 콘켄 지방의 작은 마을에도 어김없이 5월의 아침은 밝아옵니다. 한평생 농사만을 지으며 가난하게 살아온 카몬 씨 부부. 이들에게 5월의 아침은 남달리 깊은 상념으로 다가옵니다. (6년) 전 죽은 아들 나코는 이들 부부에게 지울 수 없는 상처를 남긴 채 언제나 5월이면 사무치는 그리움으로 되살아납니다. 사남매의 맞이로 평범한 노동자로 살았던 아들 나콘. 그 아들의 갑작스런 죽음은 이들 부부에게 이해할 수 없는 의문으로 남아 있습니다. 부모의 가슴에 한을 남긴 아들 나콘의 죽음. 그는 1992년 5월 방콕의 민주항쟁에서 군인들의 총격을 받고 사망했습니다. ปีนั้นลูกทั้ง4คนก็ไปทำงานในกรุงเทพมาให้พ่อแม่เพราะพ่อแม่ยากจนมากลูกทุกคนต้องจากพ่อจากแม่ไปหาทำงานไปทำงานพอดีปั๊บถึงเทศกาลปี35ลูกชายคนที่เสียชีวิตแล้วก็กลับมาคัดเลือกทหารพอคัดเลือกทหารจับฉลากไม่ได้ไม่โดนทหารก็เลยกลับไปกรุงเทพกลับไปจะไปทำงานอีกพอดีเกิดเหตุการณ์ขึ้นเขาเลยยังไงก็ไม่รู้นะตอนนั้นก็ในวันที่21มีข่าวลูกทั้ง3คนนี่โทรมาบอกว่านครเสียชีวิตแล้วในเหตุการณ์นั้นในคืนวันที่21ที่โรงพยาบาลบุคโลโรงพยาบาลทหารเรือฝั่งทน 방콕의 노동판에서 번 돈으로 살림을 도왔던 아들 나콘. 그러나 60을 넘겨버린 부모에게 20살도 채우지 못하고 떠나버린 아들의 자리는 너무 컸습니다. ก็มีคือแม่พูดนี่แหละเห็นเพื่อนเขามาแม่ก็คิดถึงหลายๆอ่ะคนที่สนิทกันกับมันน่ะที่เดินมามีแม่สิร้องไห้เลยเห็นแต่คนอื่นเดินมันเป็นเพื่อนกันน่ะยากที่จะลืมมันได้ ลืมไม่ได้คิดถึงวันไหนก็ร้องไห้ดูว่าตาอะไรหัวอกผมแล้วก็หัวอกของคุณน่ะสมมติว่าเป็นลูกของคุณจะคิดยังไงถ้าลูกหายไปทุกคนแล้วก็อาศัย คุณจะคิดยังไง What do you think if you lost จะลืมได้ son? แต่เป็นลูกคุณจะลืม ถ้าเป็นลูกของคุณน่ะคุณจะลืมได้ไหมแล้วจะเสียใจไหม Would you say? 6년의 세월이 흘렀지만 카몬 씨의 삶 한가운데 여전히 살아있는 아들.
땅에 묻혀 온갖 세상사에 무심히 살아온 반평생이었지만 아들의 죽음 앞에서는 무심할 수 없는 것이 부모의 마음입니다. 아들의 죽음이 어디서부터 왔는지, 왜 아들이 죽어야 했는지 이들에겐 그 모든 것이 답답하기만 합니다.อยากจะทำไมถึงทำกับประชาชนได้อย่างนั้นไม่คิดว่าเป็นมนุษย์ร่วมโลกเดียวกันเนี่ยคิดแต่มีอำนาจจะทำอย่างไรก็ทำได้ทำไมถึงทำถึงกล้าทำ 민주사회를 지향하는 입헌군주국 태국. 그러나 입헌군주제 헌법이 발효된 1936년 이후 20번이 넘는 쿠데타로 얼룩진 현대사. 그 고통의 역사는 92년 5월 또다시 시민들의 가슴에 피멍을 남긴 반역으로 되돌아왔습니다. 1992년 5월 태국에서는 무슨 일이 있었던 것일까? 그 이그러진 5월의 출발은 이곳 사남루앙 공원에서 시작합니다. The last very critical thing happened on May 17, Sunday. Actually, I was covering that rally in Sanamluang Park. There was more than, I believe, 200,000 people come together. 태국 민주화의 성지로 불리는 사남루앙 공원에는 이미 4월부터 많은 시민들이 모여들기 시작했습니다. 군부의 불법적인 정권 이양에 항의해 5월 중순까지 한 달 이상 계속된 이 집회는 학생뿐 아니라 지식인, 회사원, 노동자 등 중산층이 참여한 최초의 정치 집회로 기록됩니다. So I wrote the story celebrating this successful, peaceful rally against the military regime. I would say military guided government. And I went back to my office. I wrote there was such a peaceful demonstration and a peaceful rally, which will be the first time in Thailand to promote this kind of reformative and peaceful movement to turn over the government. 제3세계 개발도상국의 일반적인 현상처럼 태국 사회에선 언제나 군부가 정치의 핵심에 자리 잡아왔습니다. 전 사회적 조직을 갖춘 군부는 개혁과 개발을 빌미로 쉽사리 정치권을 무력화시키며 정치의 전면에 등장했습니다. 입헌군주제 헌법을 발효한 1936년 이래 태국 정치는 군사 쿠데타의 연속이었습니다. 이처럼 사회적 혼란을 유발하는 군부에 저항한 시민들의 민주화 투쟁이 태국 현대사를 지켜왔습니다. เป็นไปไม่ได้แน่นอนผมคิดว่าแล้วก็ไม่มีกฎหมายใดที่จะให้อำนาจทางทหารไว้แม้กระทั่งกฎหมายในเรื่องการรักษาความมั่นคงภายในก็ได้ถูกยกเลิกไปแล้วผมขอพูดได้เลยว่าเราจะไม่เข้าไปยุ่งเกี่ยวไม่เข้าไปแทรกแซงไม่ว่าจะด้วยวิธีการใดๆพูดกันตรงๆว่าเรื่องการปฏิวัติหรือจะไม่มีเกิดขึ้นโดยเด็ดขาด 92년 5월의 비극도 군부의 정권 장악 음모에서 비롯됩니다. 태국 역사상 최초로 민주적 선거에 의해 당선된 차차이 총리 내각이 군사 쿠데타로 무너지고 거듭된 혼란 끝에 92년 당시 군부의 실세였던 수친다 장군이 정권을 장악했습니다. 군부의 불법적 권력 장악에 대한 시민들의 저항에 정치인들이 가세하기 시작했습니다. 깨끗한 정치인으로 알려진 잠농 방콕 시장이 시위에 참여하면서 항의 열기는 점점 더 고조돼 갔습니다. แต่ว่าจริงแล้วในส่วนของประชาชนเนี่ยไม่ใช่มีเพียงแค่คุณจำลองคนเดียวแต่ว่าคุณจำลองนี่คือภาพที่ปรากฏออกไปโดดเด่นที่สุดนะที่เป็นผู้นำนะครับในภาพที่ปรากฏออกไปต่อต่างประเทศต่อสื่อมวลชนก็ตามแต่ในความเป็นจริงแล้วในคุณจำลองเนี่ยเป็นเพียงผู้นำคนหนึ่งต้องใช้คำนี้นะครับ It's
to overthrow the dictatorships and try to create a real democracy, Guinea democracy. 5월 17일 저녁 10시 30분경 약 20만 명에 이르는 시위 군중이 행진을 시작합니다. 경찰은 물대포를 쏘며 폭력적인 강경 진압에 나섰고 시위대가 투석으로 맞서면서 긴장이 고조됐습니다. It was like they were mad, and I was hit once, but it was my flash, which was totally destroyed, and I was not really injured. And I tried to tell them that I'm a journalist. At that time, the police didn't really care. I don't think they were even very calm themselves. They were really mad, so they just wanted to hit whoever that were not the police. 5월 18일 새벽 3시가 지나면서 군인들이 시위 현장에 투입되기 시작했습니다. 비무장 시민들의 평화적인 시위는 군인들의 무차별 발포로 엄청난 희생자를 내기 시작합니다. ก็วนเวียนอยู่แถวๆนั้นนะแล้วพอมองขึ้นไปบนตึกไม้อัดไผ่นะผมจะขึ้นไปอยู่บนระเบียงกับพวกช่างภาพพวกนักข่าวส่วนมากจะขึ้นไปอยู่ข้างบนกันก็เลยขึ้นไปอยู่ประมาณสัก5 ทุ่มทหารเริ่มยิงแล้วครับเท่าที่ผมเห็นในวันนั้นเขายิงขึ้นฟ้าก่อนทหารก็จะกั้นไว้2 ชุดพอชุดแรกยิงขึ้นฟ้ากระสุนหมดชุดหน้าถอยหลังแล้วชุดหลังก็ขึ้นข้างหน้ามาแล้วก็เริ่มกราดยิงระดับหัวเข่า 5월 18일 날이 밝자 군인들은 시위대를 체포하기 시작했습니다. 사망자 44명, 실종자 39명, 중상자 10명. 5월의 피해자는 93명이라고 정부는 공식 발표했습니다. 피로 물든 5월의 사건은 푸미폰 국왕의 중재로 끝이 나고 시민들은 망각과 함께 일상으로 돌아왔습니다. 6년이 지난 오늘 5월의 진상은 어둠에 묻혀가고 건물에 박힌 탄흔만이 세월의 상처를 통곡할 뿐입니다. แต่จริงๆที่ฟังมาเนี่ยคือเยอะมากคือแต่ว่าทางรายชื่อทางการเนี่ยมีเป็นร้อยแต่ว่าจริงๆเนี่ยมีผู้พบเห็นว่ามีการขนศพไปขนไปทิ้งที่ต่างจังหวัดเนี่ยเยอะมากอาจจะเป็นพันก็ได้ซึ่งเราก็ไม่ทราบเพราะว่าการปราบในวันนั้นเนี่ยปราบโหดมากแล้วก็คือไม่ให้ใครรู้แล้วก็พยายามที่จะขนไปหลบซ่อนอะไรเงี้ย 방콕 외곽에 위치한 5월 피해자 가족회 사무실. 92년 5월 항쟁 이후 사망자, 실종자, 부상자들의 가족들이 모여 이 모임을 만들었습니다. 이들은 정부의 무책임과 사회의 무관심으로 아직도 밝혀지지 않는 5월의 진상 규명을 요구하며 희생자 스스로가 희생자 가족을 돕는 일을 하고 있습니다. Our organization have three main principles. One is to find the missing people. Second, to asking the government to review the movement for the May heroes. And third, to follow the intention of the heroes. 모임의 의장 일을 맡아 희생자 가족의 뒤치다꺼리를 도맡아 하고 있는 아둘 씨 부부도 92년 5월 아들을 잃었습니다. 당시 20살 먹은 대학생이던 아들 키틸 노네는 시위 도중 총탄에 맞아 사망했습니다.
the time I find my son dying, at the same time, some group of people come to congratulate me because of that. You see, I don't know how to tell you how I feel, but you have to imagine. 주검으로 돌아온 아들을 다행으로 여겨야 하는 현실. 시신조차 확인하지 못하는 가족들의 그 안타까움을 지켜보며 이들을 위해 일해보기로 결심했지만 아무것도 해결된 일이 없었습니다. 6년이 지나도 사망자의 숫자조차 정확히 밝혀지지 않고 정부의 배상금 지급 약속도 학살자 처벌 문제도 그대로 남아있습니다. หลังจากเหตุการณ์เมื่อ5 ปีที่แล้วทุกวันนี้ทหารซึ่งมีส่วนร่วมในการสังหารประชาชนทุกวันนี้ก็ยังลอยนวลอยู่เย็นเป็นสุขมีความสุขไปตีกอล์ฟไปเที่ยวต่างประเทศซึ่งในขณะที่บุคคลซึ่งเขาสั่งยิงยังต้องทนทุกข์ทนความยากลำบากอีกมากตรงนี้ในระบบศาลยุติธรรมควรที่จะพิจารณาเกี่ยวกับบทนิรโทษกรรมของผู้ที่สั่งฆ่าประชาชนหรือรัฐบาลหรือผู้ที่มีอำนาจในเมืองไทย 92년 5월은 피해자와 그 가족 모두에게 고통만을 남긴 채 당장의 생존 문제로 다가와 있습니다. 5월 항쟁에 참여했던 왓산 씨는 군인들의 총격을 피하다 화재로 온몸에 중상을 입었습니다. 화상으로 두 손을 잃은 왓산 씨는 물고기를 키워 생계를 꾸려갑니다. 그의 한 달 수입은 6,000원에서 3만 원 정도. 그러나 불구의 손으로 그가 할 수 있는 일이 없습니다. อนาคตของลูกชายก็บอกไม่ถูกก็อยู่ไปก็ได้แต่แค่นี้ไม่รู้จะทำยังไงแม่เองก็ไม่รู้จะช่วยเหลือยังไงก็ช่วยเหลือลูกได้แค่นี้เองอนาคตก็คงจะอยู่อย่างนี้แหละถ้าเผื่อว่าไม่มีรัฐบาลจะช่วยเหลืออะไรขึ้นมาให้เราต้องการหาที่อยู่เพราะว่าเขาก็จะให้เราออกจากที่นี่แล้วเพราะเราไม่ได้ทำผลประโยชน์ให้เขารัฐบาลไม่ให้อะไรหลวงยังไม่ได้อะไรจากหลวงเลยสักนิดนึงได้มีก้อนหนึ่งก็4,000 5,000ได้มา 5,000 บาท 화상을 입기 전 식당의 주임으로 일했던 당시만 해도 왓산 씨에겐 설계할 미래가 있었습니다. 그러나 92년 5월 이후 왓산 씨의 가족에게 남은 것은 가난과 장래에 대한 불안뿐입니다. อยู่ด้วยกันแล้วคือผมเจอเขาตั้งแต่ตอนนั้นผมยังเป็นมือดีอยู่ครับยังไม่โดนสภาพตอนนั้นผมทำงานอยู่แล้วเจอเขาหลายปีแล้วฮะพอผมเป็นอย่างนี้ผมก็ไปให้เขาเห็นเขาก็ไม่โกรธเขาก็ไม่รังเกียจเขาก็มาอยู่กับผมด้วยก็อยากเหมือนแฟนพูดก็อยากมีถ้ารัฐบาลมาช่วยก็อยากลงซื้อบ้านซื้อที่ค้าขายอย่างเงี้ยอยากมีลูกสัก2 คนอยู่กัน4 คนแม่ลูกเนี่ย 그러나 그 소박한 바람이 먼 꿈으로만 남아있는 현실이 어머니의 가슴을 아프게 합니다. 해마다 5월이 오면 뜻있는 학생과 시민 그리고 희생자 가족들은 그날의 의미를 되새기며 거리로 나섭니다. 올해로 6번째. 그러나 민주화를 외치며 울분을 토했던 그날의 시민들은 오간 데 없고 망각의 세월만이 덧없이 흘러가고 있습니다. กระสุนปืนที่เขายิงลูกชายเรานี่ก็คิดว่ามันเป็นคล้ายๆอย่างก็มันเป็นของคนไทยทั้งนั้นแล้วก็มาฆ่ากันเอง
กระสุนปืนแต่ละนัดนี่มันก็ได้มาจากเงินของประชาชนทั้งนั้นแล้วก็เขาก็ยังมาทำร้ายอย่างนี้ก็เราก็คิดเสียใจถ้าเผื่อว่าลูกชายเราไปตายในสนามรบนี่เราจะไม่เสียใจเลยคล้ายๆอย่างเงี้ยเขาเป็นทหารเขาก็ควรจะรักษาประเทศชาติไม่ใช่ว่าเอาไว้แบบกระสุนปืนที่เอาจากภาษีอากรของเรานี่แล้วก็มายิงลูกเราก็มีความเสียใจถ้าเผื่อนักข่าวถามที่ไรก็อดร้องไห้ไม่ได้สักทีเรื่องเงินของเราเองที่คล้ายๆอย่างกับว่ามันเงินของประเทศชาติเราแล้วก็ต้องมาฆ่าลูกเราอะไรอย่างนี้ก็มีความเสียใจถ้าเผื่อลูกเราไปรบต่างประเทศถึงไม่ได้เงินเลยเราก็ไม่เสียใจก็ยังภูมิใจว่าลูกเราได้รับใช้ประเทศชาติ이렇게 5월은 광주에서도 방콕에서도 자식 잃은 어머니들의 피눈물을 먹고 되살아납니다. 이렇게 5월은 민주화를 위해 자식을 바친 어머니들의 헤매는 발길 아래 피어오르고 있습니다. 이 배반의 세월을 지나 자식 잃은 어머니들의 온전한 웃음을 되찾는 날, 우리는 민주주의의 새로운 역사를 기록할 것입니다. 아시아 리포트는 광주와 방콕의 민주영령들에게 이 프로그램을 올립니다.